많이 보이는 거예요. 아, 근데 영상을 우리가 찍을 수 있을까? 야, 김도 한번 해봐라. 마지막으로 강릉여행 내리실만은 내리셨습니다. 어디를 가죠? 맞아. 만동제과로 가는 중입니다. 조금 사람이 있네요. 그래요? 안녕 설무설무. 넌 나도 잡아먹니? 위를 갇혔어. 이게 진짜 미쳤어.
바람 안 불었어. 여기 바람이 안 부네. 와, 파도 봐. 윤빈이 왔다.